ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެމުން، ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މި ޕްރޮގްރާމާއެކީ ވެސް މި ބައްދަލުކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ މި ބުނެދެނީ ސާނަވީ ގްރޭޑްތަކުގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. ކުލާހުގަ ފިލާވަޅު ނަންގަވާދެއްވާނީ މުދައްރިސް ނާހިދާ މުޙައްމަދު. ދަރިވަރުންނަކީ އަޙްމަދު ފަޒީލް ފަތުޙުﷲ، އައިޝަތު ހަނާން އަދި ޢަބްދުﷲ އަޒްހަމް އަޙްމަދު ސައީދު. ޕްރޮގްރާމް ހުށަހަޅާލުމަށް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަސްމާ މޫސާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހި، ރަނގަޅު. އަހަރުމެންގެ ހާލު ރަނގަޅުވި ފަދައިން މި ޕްރޮގްރާމް އަޑުއަހަމުންދާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަން. މިސްމެންގެ އުއްމީދަކީ އިމްތިޙާނު ހަދާ ހުރިހާ ދަރިވަރުންނަށްވެސް ވަރަށް ރަނގަޅު ކާމިޔާބެއް ލިބިގެން ދިޔުން. މިއަދުގެ ޕްރޮގްރާމްގައިވެސް މި ބަލާލަނީ ޓެސްޓުގަ އެންމެ ގިނައިން މާކްސް ލިބޭ އެއް ބާވަތަށް، 25 މާކްސް ލިބޭ ބާވަތަށް، އެއީ މަޒުމޫނު. އާންމުކޮށް ޓެސްޓުގަ މި އަންނަނީ ހަތަރު ވައްތަރެއްގެ މަޒުމޫނުކަން ކުރީގެ ފިލާވަޅު ވެސް އޮންނާނީ ހުރިހާ ކުދިންނަށް އެނގިފަ. މީގެ ތެރެއިން ކޮންމެ ކުއްޖަކުވެސް ލިޔާނީ އެކުއްޖަކު އެންމެ ލިޔާހިތްވާ، އެކުއްޖަކަށް އެންމެ ކަމުދާ ވައްތަރެއްގެ މަޒުމޫނު. މިއަދު މި ބަލާލަނީ ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމަށް. އެހެން ގޮތަކަށް ބުނާނަމަ، ޑިސްކާސިވް އެސޭއޭ މި ކިޔާ ލިޔުމަށް. އޭގެ މިސާލެއް ވެސް މިސްމެން ގެނެސްދޭނަން. ޕެރެގްރާފް ގެންނަ ގޮތުގެ މިސާލެއް ވެސް މިސްމެން ގެންނާނަން. ފެށުމެއް ގެންނަ ގޮތުގެ މިސާލެއް ވެސް މިސްމެން ބަލާލާނަން މި ޕްރޮގްރާމް. މިއަދުގެ ފިލާވަޅުގަ މި ބަލާލަނީ ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމަށް. އެހެން ގޮތަކަށް ބުނާނަމަ، ޑިސްކާސިވް އެސޭއަށް. މިކަހަލަ މަޒުމޫނެއް ލިޔާއިރު، ލިޔަން ޖެހޭ ގޮތާ އަދި އެ މަޒުމޫނުގެ ޕެރެގްރާފްތައް ގެންނަ ގޮތުގެ މިސާލަކާ، މި މަޒުމޫނުގެ ފެށުމާ ނިންމުމާ އެއާ ބެހޭ ގޮތުން މިއަދު ވާހަކަ ދައްކާނީ. އެއްވެސް ކުއްޖަކަށް ޑިސްކާސިވް އެސޭއާ ބެހޭ ގޮތުން އެނގިފަ ހުރި އެއްޗެއް މިހާރު އަޑުއަހަން ތިބި ކުދިންނަށް ހިއްސާކޮށްލަދީބަ. މިހާރު ދެކޮޅަށް ލިޔާ މަޒުމޫނެއް ވެއްޖެ މި ކަމެއްގެ އެހެން ނޫނީ އެ މައްސަލައެއްގެ ދެކޮޅު ހާމަކޮށްދޭ. މިސާލަކަށް ފައިދާއާ ގެއްލުމުގެ ވާހަކަ ދައްކައިފިއްޔާ، ކަމެއްގެ ފައިދާ، ދެން ކަމެއްގެ ގެއްލުން، ދެން އެ ކަމެއް ކުރަންވީ ކީއްވެތޯ ނޫނީ ނުކުރަންވީ ކީއްވެތޯ، އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު ހީވަނީ އަންނަނީ. ރަނގަޅު. ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމެކޭ އަހަރެމެން މި ކިޔަނީ ވެސް ދެކޮޅު އޮންނާތީވެ. ލައްބަ. އޭގެ ތެރެއިން އެއްކޮޅު ވާނީ ފައިދާއަށް، އެހެން ނޫނީ އަނެއްކޮޅު ވާނީ ގެއްލުމަށް. ދެން މިގޮތަށް ވާހަކަ ދައްކާއިރުގަ ކޮންމެ ކަމެއްގެ ވެސް ފައިދާއާ ގެއްލުން ބަޔާން ކޮށްދޭތީ، މިފަދަ ލިޔުމެއްގަ އަބަދުވެސް ބަލާނީ އެ ލިޔާ ކަމެއްގެ ދެކޮޅު ހާމަކޮށްދިނުމަށްޓަކާ، އެއްވެސް ކޮޅަކަށް ބުރަނުވެ، ހަމަ ރީތިކޮށް ދެކޮޅަށް އެއްވަރަށް ހެއްކާ މިސާލުތައް ގެނެސްދީގެން ހުށަހަޅައިދިނުމަށް. އެއްކަލަ ތިލަފަތެއްގެ ވެސް ހަމަހަމަކަން މި ހުންނަނީ ދެކޮޅު އެއްވަރުވީމަތާ. އެހެންވީމަ ދެކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނުގެ ވެސް އޮންނަން ވާނެ ދެކޮޅުގެ ހަމަހަމަކަން. ދެން ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމުގަ ލިޔުންތެރިޔާ ވަކިކޮޅަކަށް ތާއީދުކޮށް ވަކާލާތު ކުރުމުގެ ބަދަލުގަ ބޮޑަށް މި އިސްކަން ދެނީ ކަންތައް އޮތްގޮތް ބުނެދޭން. ލިޔުންތެރިޔާޔަކީ މި ހާލަތުގަ ތިޔަ ކުދިންނަކީ މި ހާލަތުގަ ވާނީ ކަންތައް އޮތް ގޮތް މީހުންނަށް، މީހުންގެ ވިސްނުމަށް ގެނެސްދޭ، އެކަންތަކުގެ ތަފްސީލު ހާމަކޮށްދޭ މީހަކަށް. އެހެންވީމަ، ދެކޮޅު ހާމަކޮށްދޭ ލިޔުމުގަ، މި ބާވަތުގެ ލިޔުމުގަ އަބަދުވެސް ދެކޮޅުގެ ވާހަކަތައް ހަމަ ގެންނަން ވާނީ، ކޮންމެ ކޮޅެއްގެ ވާހަކަތައް ކިޔާލާއިރުގަ ވެސް ކިޔާ މީހާޔަށް ނުވަތަ އަޑުއަހާ މީހާޔަށް އަހަރުމެންގެ މަޒުމޫނުތައް މާކް ކުރައްވާނީ ކޮންމެ ގޮތެއް ވިޔަސް މާކަރުން. އެހެންވީމަ މާކިން އެގްޒަމިނަރުންނަށް ހީވަން ވާނެ، އާ، މި ދަރިވަރު މިހިރީ މިކޮޅަށޭ. އަނެއްކާ އަނެއްކޮޅަށް ކިޔާއިރު ވެސް ހީކުރެވެން ވާނެ، އާ، މި ދަރިވަރުގެ ލިޔުމުން އެބަ އެނގޭ މި ދަރިވަރު މިކޮޅަށް ވެސް އެބަ ހުރިކަން. ދެކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނުތަކަށް މި ފެންނަނީ ބޮޑަށް މައުލޫމާތުތައް ހުށަހަޅާދެވޭ ގޮތަކުން، އެ މައުލޫމާތުތައް ތަރުތީބު ކުރާ ގޮތަކުން ދެކޮޅުގެ ހަމަހަމަކަން ރަނގަޅަށް ގެނެސްދެވޭތަ؟ ދެން ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމުގަ ކަމުގެ އެއްކޮޅާ ދެކޮޅަށް ހެއްކާ މިސާލު ދައްކައިގެން އެ ކަންތައް އޮތް ގޮތް ހާމަކޮށްދިނުމަށް މަސައްކަތް ކުރާނެ ވާހަކަ މިސް ކުރިން ވެސް ބުނެލިން. އެ ހާމަކޮށްދިނުމުގެ ވާހަކަޔަކީ، މިސާލާ ހެކިދެއްކުމުގެ ވާހަކަޔަކީ، އެ ލިޔާ ޕެރެގްރާފަކަށް އެ މިންގަނޑަށް ފެތޭ ވަރަށް އެޔަށް ގެނެސްދޭން ޖެހޭ އެއްކަލަ ޕެރެގްރާފް ބިނާކުރި ޖުމްލާޔާ، ބާރުދޭ ޖުމްލާތަކާ، މައިގަނޑު ޖުމްލާތަކާ، އެ ބުނުންތައް ވަރުގަދަ ކުރުމުގެ ވާހަކަ. އަބަދުވެސް ދަރިވަރުން ހަނދާން ބަހައްޓަން ވާނެ މަޒުމޫނުގެ ދިގުމިން، ތިކުދިން އޯލެވެލްގަ މި ލިޔާ މަޒުމޫނުގެ ދިގުމިނަކީ 35 ފޮޅުވަތާ 45 ފޮޅުވަތާ ދެމެދު. އެހެންވީމަ 45ކަށްވުރެ ދިގުވެގެން ނުވާނެ. އެއަށްވުރެ ދިގުވެއްޖެއްޔާ ބަލާ ނުގަންނާނެ، މާކްސް ކެނޑެމުން ދާނެ. ދެން 35 ފޮޅުވަތަށްވުރެ ކުރުވެގެން ވެސް ނުވާނެ. އޭރަށް ވެސް ނިސްބަތުން މާކްސް އުނިވާ ވާހަކަ އޮވޭތާ މާކިން ސްކީމްގަ ވެސް. އެހެންވީމަ ހިނގާ ދެން ބަލާލަމާ ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމުގެ ސުވާލަކަށް. މީ 2023 ވަނަ އަހަރު އެސްއެސްސީ އިމްތިހާނުގަ ދަރިވަރުންނަށް ދީފަ އޮތް ސުވާލެއް. މި ސުވާލަށް ބަލާލާފަ އަހަރެމެން ދެން ކުރިއަށް ދާނެ. ކިޔާލަދޭން ވީނު ހަނާނު. ބޭރުގެ ސައްޔާހުން ދިވެހިންނަށް ތާރީފްކޮށްފައިވަނީ ދިވެހިންގެ ފަރާތުން ފެނުނު ރަނގަޅު ސިފަތަކުންނޭ. ތަފާތު އެކި އެކި ދާއިރާތަކުން ރާއްޖެއަށް މިއަދު ލިބެމުންދާ ރީތި ނަމާ ޝަރަފްގާ ޒުވާނުންގެ ފަރާތުން ފެންނަ ރަނގަޅު ސިފަތައް މުހިއްމު ދައުރެއް އަދާކުރޭ. ކަން މިހެން އޮތްނަމަވެސް، ބައެއް ޒުވާނުންގެ ފަރާތުން ފެންނަ ނުރަނގަޅު ސިފަތަކުގެ ސަބަބުން ގައުމަށް ލިބޭ ރީތި ނަން ކިލަނބުވެ، ގައުމު ބަދުނާމްވާ ގޮތްވެސް މެދުވެރިވޭ. ޒުވާނުންގެ ދުވަހާ ގުޅިގެން ޔޫތު މިނިސްޓްރީގެ ފަރާތުން ނެރޭ ނޫކަށި މަޖައްލާގަ ޝާއިޢުކުރުމަށްޓަކާ، ދިވެހި ޒުވާނުންގެ ކިބައިން ފެންނަ ރަނގަޅު ސިފަތަކާ ނުރަނގަޅު ސިފަތައް މި މައުޟޫޢަށް ދެކޮޅު ހާމަކުރާ ލިޔުމެއް ލިޔާށޭ. ސުވާލަށް ޖަވާބު ދިނުމުގަ ކަރުދާހުގަ ދީފަވާ މައުޟޫޢު ރަނގަޅަށް ކިޔާ ދޭހަކުރުމަށްފަހު ނޫނީ، މައުޟޫޢު ދިރާސާ ކޮށްފަ ނޫނީ ލިޔުމުގެ އޮނިގަނޑު ރާވަން މަސައްކަތް ނުކުރާތި. އެންމެ ފުރަތަމަ ހަމަ ހުރިހާ ކުދިން ވެސް ކުރާނެ މަސައްކަތަކީ ސުވާލު ރަނގަޅަށް ދެނެގަންނާނެ. ހިނގާ ބަލާލަމާ ދެންމެ މި ކީ ސުވާލުގަ ހުރި ޚާއްޞަ ތަންތަނަށް، ޚާއްޞަ ލަފުޒުތަކަށް، ޚާއްޞަ ކަންތައްތަކަށް، ދެކޮޅަށް ހުރި ބައިތަކަށް ބަލާލަމާ ހިނގާ. ބޭރުގެ ސައްޔާހުން ދިވެހިންނަށް ތައުރީފް ކޮށްފަވަނީ ދިވެހިންގެ ފަރާތުން ފެނުނު ރަނގަޅު ސިފަތަކުންނޭ. އެއިން އެބަ އަންގައިދޭ ރަނގަޅު ކަންތައްތަކެއް ހުރީމަކަން އަހަރެމެންނަށް ތައުރީފް ކުރީ. ތައުރީފް ކުރުން މީގަ މުހިއްމު އެއްޗަކީ. ދެން އެކި ދާއިރާތަކުން ރާއްޖެއަށް މިއަދު ލިބެމުންދާ ރީތި ނަމާ ޝަރަފްގަ ޒުވާނުންގެ ފަރާތުން ފެންނަ ރަނގަޅު ސިފަތައް މުހިއްމު ދައުރެއް އަދާކުރޭ. މިސާލަކަށް މުބާރާތްތަކަށް ގޮސްގެން އަހަރެމެންގެ ޒުވާން ކުދިން އެގެންނަ ކާމިޔާބުތައް، އޮލިމްޕިކްސްއިން އެ ހޯދާ ކާމިޔާބުތައް، އެކަހަލަ ކޮންމެ ކާމިޔާބެއްގެ ފަހަތުގަ މި ގުޅިފަ މިއޮތީ ޒުވާނުންގެ ފަރާތުން ފެންނަ ރީތި ސިފަތަކެކޭ، ރަނގަޅު ކަންތައްތަކެއް. އެހެންވީމަ އަދިވެސް މިދިޔައީ ކޮންކޮޅަކަށް؟ ރަނގަޅު ކޮޅަށް. ރަނގަޅު ކޮޅަށް މިދިޔައީ. އެހެންވީމަ މި ފަސްމަންޒަރުގެ ވާހަކަކޮޅުން ވެސް އަހަރެމެންނަށް އެބަ ނެގޭތާ ނުކުތާތަކެއް. ދެން މި ބުނަނީ ކަންމިހެން އޮތް ނަމަވެސް، އެ ކުރިން ދެއްކި ވާހަކަ މި ބަދަލު ކުރަނީ އެހެން ގޮތަކަށް. އެހެން ކަން އޮތް ނަމަވެސް، ބައެއް ޒުވާނުންގެ ފަރާތުން ފެންނަ ނުރަނގަޅު ސިފަތަކުގެ ސަބަބުން ގައުމަށް ލިބޭ ރީތި ނަން ކިލަނބުވެ، ގައުމު ބަދުނާމުވާ ގޮތްވޭ. ކަންމިހެން އޮތް ނަމަވެސް، ބައެއް ޒުވާނުންގެ ފަރާތުން ފެންނަ ނުރަނގަޅު ސިފަތަކުގެ ސަބަބުން ގައުމަށް ލިބޭ ރީތި ނަން ކިލަނބުވެ، ގައުމު ބަދުނާމުވާގޮތް މެދުވެރިވޭ. ކިހިނެއް މިވަނީ؟ މިހާރު އެ ދައްކަނީ ނުރަނގަޅު ވާހަކަ. ރަނގަޅު ކޮޅުގެ ވާހަކަ ދައްކާ ނިންމާފަ މި ދައްކަނީ ރަނގަޅު ނޫން ވާހަކަތަކެއް އެބަ ހުއްޓޭ. ގައުމުގެ ނަން އެމީހުންނާ ހެދި އެބަ ބަދުނާމްވެގެންދޭ، ހުތުރުވެގެންދޭ. އެހެންވީމަ އެ ދެ ވާހަކަ ވެސް ދެއްކެން އޮތްކަން މި ހާމަވަނީ. ދެން މި އަހަރެމެން ލިޔަން ޖެހޭ ސުރުޚީ. ސުރުޚީ ނަގަން ވަރަށް ބޮޑަށް ވިސްނަންވާނެ. ސުރުޚީއަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. އެހެންވީމަ އަހުޒަމް ބުނެދޭންވީނު ސުރުޚީއަށް އަހަރެމެން ކަނޑައެޅި ގޮތް. ސުވާލުގަ މިއޮތީ ސުރުޚީ ވަރަށް ފަސޭހައިން ފާހަގަކުރެވޭ ގޮތަކަށް، ސުވާލުގަ ކޮމާ ކޯޅި ތެރޭގަ ސުރުޚީ ދީފަ އޮތީ. އެއީ ދިވެހި ޒުވާނުންގެ ކިބައިން ފެންނަ ރަނގަޅު ސިފަތަކާ ނުރަނގަޅު ސިފަތައް. އަހަރެމެން އެހެންވީމަ މި ސުރުޚީއަށް މަޒުމޫނެއް ލިޔަން ވެގެން މިއުޅެނީ. ކޮން ކަމަކަށް؟ ޒުވާނެއްގެ ކިބައިން ފެންނަ ރަނގަޅު ސިފަތަކަށް، ނުރަނގަޅު ސިފަތަކަށް. އެހެންވީމަ ސިފަތައް މިއަންނަނީ ކަންކަމާ ގުޅިގެން. ރަނގަޅު ކަންކަމާ ގުޅިގެން އަންނަނީ ރަނގަޅު ސިފަތައް. ނުރަނގަޅު ކަންކަމާ ގުޅިގެން މިއަންނަނީ ނުރަނގަޅު ސިފަތައް. އެހެންވީމަ އެކަހަލަ ސިފަތަކެއް ހަނދާން ކޮށްލަބަލަ ކުޑަކޮށް. އަހަރެން ވާނެއްނު މިއަދުގެ ޕްރޮގްރާމްގަ މިކުދިންނަށް ދީފަ މިސާލެއް ދައްކަން. އެހެންވީމަ ކުޑަކޮށް ވިސްނާލަމާ. މިސް، އެހެންވީމަ މިކަހަލަ މަޒްމޫންތަކުގެ ފެށުމުގަ ދެން މި އެ ފެށުމުގެ ޖުމްލަތައް އަތުރާނީ ކިހިނެއްތޯ؟ ފެށުމުގެ ޖުމްލަތައް ކޮންމެ ބާވަތެއްގެ މަޒްމޫނުގަ ވެސް މި އަތުރާލާނީ ހަމަ އެއްގޮތަކަށް. ފަށާއިރު މި ބަލަނީ އާންމު ގޮތެއްގަ ތިން ކަމަކަށްތަ؟ ކުރީ ދުވަހުގެ ފިލާވަޅުން ވެސް އަހަރެމެން އޮންނާނެ މަޒްމޫނު ލިޔުމުގަ، މަޒްމޫނުގެ ފެށުމުގަ އާންމުކޮށް މި ހިމެނެނީ ތިން ކަމެކޭ. އެއްކަމަކީ ހޫކް ޖުމްލައެއް. އެހެންނަމަވެސް، މަޒުމޫނުގެ ވައްތަރާ ގުޅިގެން ހޫކު ޖުމްލަ ގެންނަންޖެހޭ ގޮތް ތަފާތުވާނެ. މި ބާވަތުގެ މަޒުމޫނުގަ ހޫކު ޖުމްލަ ބިނާވާނީ ކޮންކަހަލަ ގޮތަކަށް؟ މިހާރު މިސާލަކަށް ގެނެވިދާނެ، މި ދިވެހިންނަކީ ޒަމާނުއްސުރެސް މިހާރު ހޫކު ޖުމްލަ ގެންނާނީ ކޮން ގޮތަކަށްހޭ މިހާރު މި ބާވަތުގެ މަޒުމޫނުގަ؟ މި ބާވަތުގެ މަޒުމޫނުގަ ހޫކު ޖުމްލަ މި ގެންނަން ޖެހެނީ މައުޟޫގެ ދެކޮޅު ހާމަވާ ކަހަލަ ބުނުމެއް ގެނެސްދީގެން. ހޫކު ޖުމްލަ ބިނާވާން މި ޖެހެނީ މައުޟޫގެ ދެކޮޅު އޮންނަކަން އެނގޭ ކަހަލަ ޖުމްލައެއް. އެ ޖުމުލަ ވާން ޖެހޭނީ މަޒުމޫނު ހުޅުވާލަދޭ، އަދި ކިޔާ މީހުން ޝައުގުވެރި ވާގޮތަކަށް. އެހެން ނަމަވެސް އޮންނަން މި ޖެހެނީ ކިހިނެއް؟ މީ ދެކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނެއް ވީމަ ހޫކު ޖުމްލަ ބިނާވާން ޖެހެނީ މައުޟޫގެ ދެކޮޅު ވެސް ގެނެސްދޭ ގޮތަށް. ދެކޮޅު ވެސް ހާމަވާން ވާނެ. އަހަރެމެން މި މައުޟޫއަށް އެއީ ޑިސްކާސިވް އެސޭ ނޫނީ ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުން ލިޔާއިރުގަ ހޫކު ޖުމްލަ ގެނެން ޖެހޭ ގޮތަކީ. ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމުގަ ފަސްމަންޒަރު މައުލޫމާތު ގެންނައިރުގަ މި ބެކްގްރައުންޑް އިންފޮމޭޝަން އޭގަ ވާހަކަތައް މި ހުންނަން ޖެހެނީ ކޮން ގޮތަކަށް؟ މި ބެކްގްރައުންޑެއް ވެއްޖިއްޔާ އޮންނަން ވާނެ މި އެ މައުޟޫއާ ގުޅޭ އެކި ކަންކަމާ ބެހޭ ގޮތުން އިތުރު ތަފްސީލް. ކޮން ގޮތަކަށް އޮންނަން ވާނީ؟ މި ކޮންކަހަލަ ދެކޮޅު ހާމަވާ ގޮތަށް އޮންނަން. މި ކޮންކަހަލަ ލިޔުމެކޭ؟ ދެކޮޅު ހާމަ. އެހެންވީމަ، އަހަރެމެން ފަސް މަންޒަރުގެ މައުލޫމާތު ގެންނައިރުގަ އޮންނާނީ ކޮން ވާހަކަތަކެއް؟ ހަމަ ދެކޮޅު ވެސް ހާމަވާ ގޮތަށް. ދެކޮޅު ހާމަވާ ގޮތަށް ހަމަ އޮންނަން. ދެކޮޅު އެއީ ފައިދާގެ ކޮޅު، ގެއްލުމުގެ ކޮޅު ހާމަކޮށްދޭން ވާނެ ކިޔާ މީހާޔަށް. ދެން އޮންނާނީ ތީސިސް ޖުމްލަ. ތީސިސް ޖުމްލަ ގެންނައިރުގަ މި ގެންނަނީ ކިހިނެއް؟ ދެކޮޅަށް ހާމަކޮށް ގޮތް ނިންމުމަށް ލިޔާ ޖުމްލަ. ދެކޮޅު ހާމަކޮށްގެން. ދެކޮޅު ހާމަކޮށްގެން. ދެކޮޅު ހާމަވާ ގޮތަށް ލިޔާނީ. މިސާލަކަށް މި ރަނގަޅު ސިފަޔާ ނުރަނގަޅު ސިފަ އެބަ ހުރިކަން އެނގޭ ކަހަލަ. ހަމަ ސީދާ މީގެ ސުރުޚީ. ކޮބާ ސުރުޚީއަކީ؟ ސުރުޚީއަކީ ދިވެހި ޒުވާނުންގެ ކިބައިން ފެންނަ ރަނގަޅު ސިފަތަކާ ނުރަނގަޅު ސިފަތައް. އެހެންވީމަ، އެ ބުނުން އަންނަ ގޮތަށް މަޒްމޫނުގެ ފެށުމުގެ ނިންމުމުގަ ތީސީސް ޖުމްލަ ގެންނަ ގޮތަށް އެ ބުނުން ލައިގެން އަހަރެމެން ޖެހޭނީ ޖުމްލައެއް ގެންނަން. ލައްބަ މިސް. އައުޒަމް، މިހާރު އެނގިއްޖެތަ؟ ލައްބަ. އެހެންވީމަ، ހިނގާ މިކަހަލަ މި މަޒްމޫނުގަ އަހަރެމެން ދެންމެ ބުނީމެއްނު ފެށުމެއް ލިޔާ ވާހަކަ. ފެށުމެއްގެ ހޫކު ޖުމްލަ ހިނގާ އަހަރެމެން ލިޔެލަމާ. އަދި އެ ފެށުމުގެ ތީސިސް ޖުމްލަ ވެސް ލިޔެލާނީ. އެހެންވީމަ ކުޑަކޮށް މަސައްކަތް ކޮށްލަމާ ހިނގާ މި ބުނެވިދިޔަ ގޮތަށް. ލައްބަ މިސް. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިސް، އަޅުގަނޑު މަސައްކަތްކޮށް ނިންމާލެވިއްޖެ. މިސް، އަޅުގަނޑުވެސް ނިމިއްޖެ. އެހެން ފާޒިލް ކިޔާދީބަލަ ފުރަތަމަ ހޫކު ޖުމްލަ. ގައުމުގެ ކުރިމަގު ކަމުގައިވާ ޒުވާނުންގެ ކިބައިން މިއަދު ފެންނަމުންދާ ރަނގަޅު ކަންތައްތަކާ ނުރަނގަޅު ކަންތައްތަކުގެ އަސަރު މުޖްތަމަޢަށް ދަނީ ފޯރަމުންނޭ. އެހެންވީމަ މި ހޫކުގަ އެބައޮތްތަ ރަނގަޅު ވާހަކަ ނުރަނގަޅު ވާހަކަ؟ ލައްބަ. އެބައޮތް ދޯ؟ އެހެންވީމަ ވާނީ ރަނގަޅު ހޫކު ޖުމްލަޔަކަށް. ދެން ފަސް މަންޒަރުގަ މި ގެންނަނީ އެކަމާ ބެހޭ ކުޑަ މައުލޫމާތުކޮޅެއް. ކޮންކަމަކާ ބެހޭ؟ ރަނގަޅު ކަންތައްތަކުގެ ކުޑަ މައުލޫމާތުކޮޅެއް. އެއްކަލަ ނުރަނގަޅު ކަންތައްތަކުގެ ކުޑަ މައުލޫމާތުކޮޅެއް. މީ ފަސް ފޮޅުވަތާ ހަތް ފޮޅުވަތާ ދެމެދަށް ލިޔާތީވެ މާ ދިގެއް ނުކުރެވޭނެ. ޖުމްލަތައް ވެސް ހުންނަންވާނީ އާދައިގެ މިންވަރަކަށް. އެ ދިގުކޮށް ޖުމްލަތައް ގެންނަން އެއްވެސް ކުއްޖަކު ނުވިސްނާތި. އެހެންވީމަ ކިޔާލަދީބަލަ ހާނާނު ތީސިސް ޖުމްލަ. އެހެންކަމުން ދިވެހި ޒުވާނުންގެ ކިބައިން ފެންނަ ރަނގަޅު ސިފަތަކާ ނުރަނގަޅު ސިފަތަކުގެ މައްޗަށް ބަލާލުމަކީ ވަރަށް މުހިއްމު ކަމެކެވެ. އެހެންވީމަ އެބަ އެނގޭތާ މީގަ ދެން ވާހަކަ ދައްކާނީ މައިގަނޑު ޕެރެގްރާފްތަކުގަ ރަނގަޅު ކަންތައްތަކާ ނުރަނގަޅު ކަންތައްތަކަށްކަން. މައިގަނޑު ޕެރެގްރާފްތައް ގެންނައިރުގަ ކިހިނެއް ހެއްޔޭ ލިޔާނީ؟ ރަނގަޅު ވާހަކަ ލިޔެފަ އަނެއްކާ ނުބައި ވާހަކައެއް ލިޔެފަ، ރަނގަޅު ނޫން ވާހަކައެއް ލިޔެފަ އެހެން ހެއްޔޭ؟ ކިހިނެއް ތިކުދިން ކަންތައް ކުރަމުން އައީ މީގެ ކުރިން؟ ރަނގަޅު ކަންތައްތައް ފުރަތަމަ ދެ ޕެރެގްރާފްގަ ލިޔެފަ ދެން ނުރަނގަޅު ކަންތައްތައް އަނެއް ދެ ޕެރެގްރާފްގަ ލިޔަނީ. ހަނާން. އަޅުގަނޑުވެސް ހަދަނީ އެހެން. އަޅުގަނޑުވެސް ހެދީ އެހެން. ވަރަށް ރަނގަޅު. ފުރަތަމަ އަބަދުވެސް ގެންނާނީ ރަނގަޅު ކަންތައްތަކުގެ ވާހަކަ. މީހަކު ފެނުނީމަވެސް އަހަރެމެން އެންމެ ފުރަތަމަ އޭނަގެ ހުރި ގޯސް ވާހަކަތަކެއް ނޫނީ ރަނގަޅު ކުރަން ޖެހޭ ވާހަކަތަކެއް ނުދައްކާނެ ދޯ؟ އެންމެ ފުރަތަމަ މީހަކު ހިތްހަމަޖައްސާލަން ޖެހޭނެ. ހިތްހަމަޖައްސަންޏާ މި ޖެހެނީ ރަނގަޅު ވާހަކަތަކެއް ދައްކަން ދޯ އޭނަޔާ ބެހޭ ގޮތުން. އެހެންވީމަ، މަޒުމޫނުގަ ވެސް ކިޔަން އިންނަ މީހާ އެންމެ ބޮޑަށް އޭނަގެ ހިތްދަމައިގަނެވޭނީ ރަނގަޅު ވާހަކަތަކެއް ލިޔެގެން. އެހެންވީމަ، މަޒުމޫނުގަ ވެސް ފުރަތަމަ މި ގެންނަނީ ރަނގަޅު ކަންތައްތަކުގެ ދެ ޕެރެގްރާފު. މީގެ މައިގަނޑު ޕެރެގްރާފެއް ލިޔެލަން ވަގުތުކޮޅެއް ދޭނަން. ސުވާލެއް އޮތީ؟ ލައްބަ މިސް. މިސް، މިސާލަކަށް އެންމެ ފުރަތަމަވެސް މި ކުއްޖަކު ގެނައީޔޯ މި ނުރަނގަޅު ސިފަތަކުގެ ވާހަކަ. އެހެންވީމަ ކިހިނެއްތޯ ހަދާނީ؟ ދެން ހެދޭނެ ގޮތެއް ނޯންނާނެ ދޯ؟ މިހާރު މި ކިޔަނީ އެކަންތައް ރަނގަޅުކޮށްގެން މަސައްކަތް ކުރަން އަހަރެމެން އިމްތިހާނުގަ. ނުރަނގަޅު ސިފަތަކުގެ ވާހަކަތައް ފުރަތަމަ ނުގެންނާށޭ. މާކްސްއަކަށް ބަދަލެއް ނާންނާނެ. އެކަމަކު ވެސް ރަނގަޅު ގޮތަކީ މި މަޒުމޫނު ގުޅިގެން ދާނެ ގޮތަކީ ރީތިކޮށް ހަމަ މި ބުނާ ގޮތަށް ކަންތައް ކުރީމަ، ފުރަތަމަ ރަނގަޅު ވާހަކަ ގެނެސް ދެން މި ގެންނަނީ ރަނގަޅު ނޫން ވާހަކަ، ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކުގެ ވާހަކަ. އެހެންވީމަ، ނިންމާލަމުން އަންނައިރުގަ އަންނާނެ މި ދެބައި އެއްކޮށްގެން އަންނަ ވާހަކަތަކެއްގެ މައްޗަށް އެންމެ ފަހު ބުނުން މި ބުނަނީ. އެހެންވީމަ މި ބުނަނީ މިގޮތަށް ހުރިހާ ކުދިން ވެސް ކަންތައްތައް ކުރެވޭތޯ ބަލާށޭ. ލައްބަ. އެހެންވީމަ ހިނގާ މައިގަނޑު ލިޔުމަށްޓަކާ ކުޑަކޮށް ވަގުތުކޮޅެއް ހޭދަކޮށްލަމާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިސް، އަޅުގަނޑު ނިމިއްޖެ. އަޅުގަނޑުވެސް ލިޔެ ނިމިއްޖެ. އަޅުގަނޑުވެސް ލިޔެ ނިމިއްޖެ. އެހެންވީމަ ހިނގާ ބަލާލަމާ. މިފަހަރު އަފްސަމް ކިޔާލަދީބަލަ އަހަރެމެންގެ ޕެރެގްރާފު މި ބިނާކުރި ޖުމްލަ ފުރަތަމަ. ރާއްޖޭގެ އިޤްތިޞާދުގެ މައިނާރު ކަމުގައިވާ ފަތުރުވެރިކަމުގެ އެންމެ ބޮޑު އުފަލަކީ ޒުވާނުންގެ ފަރާތުން ބޭރު މީހުންނަށް ފޯރުކޮށްދޭ މެހުމާންދާރީގެ ފުރިހަމަކަމެއް. މިއީ ބޭރުގެ އެތައް ބައެއްގެ ތަޢުރީފް ދިވެހިންނަށް އޮހެންޖެހުނު އެއް ސަބަބެއް. ދިވެހި އަތްތަކުން ބައްޓަންކުރި ފަތުރުވެރިކަން ކުރިބޯއްޓަށް އެރުވުމަށްޓަކާ ޒުވާނުން ދައްކައިދިން ރީތި ނަމޫނާއެއް. ބޭރު މީހުންނަށް ހިދުމަތްދޭއިރު މޫނުމަތިން ފެންނަ ހިނިތުންވުމާ، ކަމަކަށް ބޭނުންވޭތޯ އަހާލާ އަދަބުވެރި ގޮތެއް. ދެވަނަ ފަހަރަށް ބޭރުން މީހުން އައުމަށް ހިތްވަރު ލިބެނީ މިފަދަ ހިދުމަތްތަކުގެ ސަބަބުންނެވެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ކާބަފައިން ގެނެސްދީފައިވާ ފަޚުރު ދެމެހެއްޓުމަށްޓަކާ ރާއްޖޭގެ ޒުވާނުން އަދާކުރާ ދައުރަކީ މުހިއްމު ދައުރެކެވެ. ޒުވާނުންގެ ކިބައިން ފެންނަ މިފަދަ ރީތި ސިފަތަކުން މުޅި ގައުމުގެ ނަން ތާއަބަދަށް ރަނުގެ އަކުރަކުން ލިޔެވިގެން ދާނެއެވެ. ވީމާ، ޒުވާނުންގެ ކިބައިން ފެންނަ ރިވެތި އަޚްލާގަކީ މުޅި ގައުމުގެ އަގުބޮޑު ހަޒާނާއެއްކަން ޔަގީނެވެ. މި ޕެރެގްރާފްގަ އެބަހުރި ހުރިހާ ބައިތަކެއް ހިމެނިފަ. ރަނގަޅު ވާހަކަ ދައްކާ ޕެރެގްރާފެއް މި. ސުވާލުގަ އޮތެއްނޫން، ރާއްޖޭން ބޭރު މީހުންގެ ކުރިމަތީގަ ވެސް ދިވެހިންގެ ނަން ރޯޝަން ކުރާ ވާހަކަ، ދިވެހިންގެ ނަން ހިފަހައްޓާ ވާހަކަ. އެހެންވީމަ، އޭގެ ތެރެއަށް އެބަ ދެޔޭ ދިވެހިންގެ ޒުވާނުން ކުރާ ކަމެއްގެ ސަބަބުން ޒުވާނުން އެބަ ގައުމުގެ އަގު އެހެން މީހުންގެ ކުރިމަތީގަ ހިފަހައްޓާދޭ. އެހެންވީމަ މިގޮތަށް ޖުމްލަތައް ރީތިކޮށް އަތުރާ ބާރުދޭ ޖުމްލަތަކާ، މިސާލުގެ ޖުމްލަތަކާ، ތަފްސީލު ހިމަނައިގެން ރީތިކޮށް ގެނައިމަ ރަނގަޅު ޕެރެގްރާފެއްގެ ގޮތުގަ އެއީ އަދި ވަރަށް ރަނގަޅު ޕެރެގްރާފެއްގެ ގޮތުގަ ވެސް ބެލިގެން ހިނގައިދާނެ. އެހެންވީމަ ތިކުދިން އަބަދުވެސް ޕެރެގްރާފެއް ބިނާ ކުރާއިރުގަ އެ ހާލަތުގަ އެ ދައްކަން ޖެހޭ ވާހަކައިގެ މައްޗަށް އަބަދުވެސް އެ ޕެރެގްރާފް ބިނާކުރުމަށް ހަނދާން ބަހައްޓަން ވާނެ. ދެން ވަރަށް ބޮޑަށް ވިސްނަން ވާނެ ވަށާ ޖައްސާ ޖުމްލަ. އެއްކަލަ ގުޅުވާ އަކުރުތަކަށް. ދެން އޮންނާނީ މަޒުމޫނުގެ ނިންމުން ދޯ؟ މި ބާވަތުގެ މަޒުމޫނު ނިންމާއިރުގަ މި ބާވަތުގެ މަޒުމޫނަށް ޚާއްޞަ ސިފަތަކެއް ހުރޭ. އެހެންވީމަ މި ބާވަތުގެ މަޒުމޫނު ނިންމާއިރު އެއްކަލަ ނިންމުމުގަ ބަލާ ތިން ކަންތަކަށް ހަނދާން ކޮށްލަން ޖެހޭނެ. އެންމެ ފުރަތަމަ މި އޮންނަނީ ކޮން ކަމެއް؟ ތީސިސް ޖުމްލަ އަލުން ލިޔުން. ތީސިސް ޖުމްލަ އަލުން ލިޔުން ދޯ؟ އެހެން ގޮތަކަށް ބުނާނަމަ، ކުރީގަ އަހަރެމެން އެއްކަލަ ފެށުމުގަ އަހަރެމެން ލިޔުނު ޖުމްލަތަކުގެ ތެރެއިން އެއްކަލަ ތީސިސް ޖުމްލަ ރިފްރޭޒް ކޮށްލަން. ރިފްރޭޒް ކޮށްލާގެން މިފަހަރު މި ލިޔަނީ ދެކޮޅު ހާމަވާ ކަހަލަ ގޮތަކަށް މި ގެންނަން ޖެހެނީ. އެ ޖުމްލަ ހަމަ އޮތްގޮތަށް ލިޔަނީއެއްނު. ދެކޮޅު ހާމަވާ ގޮތަށް އެ ޖުމްލަ އަނެއްކާ ރިފްރޭޒް ކޮށްލަނީ. އެހެންވެ ފުރަތަމަ ކަމަކަށް ތީސިސް ޖުމްލަ ރިފްރޭޒް ކޮށްލުން. ދެން ދެވަނަ ކަމަކަށް މި އޮންނަނީ؟ ހުލާސާ ކޮށްލުން. ކޯޗެއް މި ހުލާސާ ކުރަނީ؟ ދެކޮޅުގެ ޕޮއިންޓުތައް، މައިގަނޑުގެ ގެނެސްފަ ހުރި ޕޮއިންޓުތައް. މައިގަނޑުގެ ގެނައި ރަނގަޅު ދެ ޕެރެގްރާފްގެ ވާހަކަޔާ؟ ނުރަނގަޅު ދެ ޕެރެގްރާފްގެ ވާހަކަ. ނުރަނގަޅު ދެ ޕެރެގްރާފްގެ ވާހަކަ. އެހެންވީމަ ޖުމްލަތައް އަތުރާއިރުގަ އަހަރެމެންނަށް ކުރެވިދާނެ ކަމެއް އެއީ، ވަރަށް ކުޑަކުޑަ ކަމެއް. އެކަމަކު ހަމަ ނަތީޖާ ރަނގަޅު ބަދަލެއް އަންނާނެ ކަމެއް އެއީ. މައިގަނޑުގަ އެއްކަލަ ދެއްކި ވާހަކައިގެ ތެރެއިން ރަނގަޅު ވާހަކަތައް ދެއްކި ދެ ޕެރެގްރާފްގެ ޚުލާސާ ކޮށްލާނީ އެއް ޖުމްލަޔަކު. ދެން އެހެންވީމަ އަނެއް ވާހަކަތައް ޚުލާސާ ކުރާނީ؟ ނުރަނގަޅު ވާހަކަތައް ވެސް ހަމަ އެއް ޖުމްލައަކަށް ޚުލާސާ ކޮށްލާނެ. ރަނގަޅު، ރަނގަޅު. ދެން މި އޮންނަނީ ދެކޮޅު އޮންނަކަން ބުނެފަ ހުޅުވާލާ ހުޅުވާލުމެއް. މިސާލަކަށް ކިޔާ މީހާޔަށް ނޫނީ އަޑުއަހާ މީހާޔަށް ނުވަތަ މާކްކުރާ މީހާޔަށް ދެކޮޅު އޮންނަކަން ބުނެދީފަ، އެ އަހަރެމެން ތާއީދު ކުރާ ކޮޅެއް ނޫން މި ބުނަނީ. ދެކޮޅު އޮންނަކަން މި ބުނަނީ. އެހެންވީމަ މުޖުތަމަޢުން ގޮތެއް ނިންމިދާނެ މީގަ ރަނގަޅު ގޮތް ދޯ؟ އެހެންވެ މިކަހަލަ މަޒުމޫނެއްގަ ގެންނަން ޖެހެނީ ކޮންކަހަލަ ވާހަކައެއް؟ މި ސުރުޚީ އެއްގޮތުން ދެކޮޅަށް ވާހަކަ ދައްކާފަ ނިންމާލާއިރުގަ ވެސް މީގަ ކޮންމެސް އެއްވާހަކަޔަކަށް އަހަރެމެންނަށް އެބަ ބުރަވާން ޖެހޭނު. ބައެއްފަހަރު ސުރުޚީ ހުންނާނެ ވާހަކަޔަކަށް، އެއްވާހަކަޔަކަށް ބުރަވާން ޖެހޭ ކަހަލަ. އެއީ މީގަ މިއޮތީ ނުރަނގަޅު ވާހަކަޔަކަށް، ރަނގަޅު ވާހަކަޔަކަށް. ނުރަނގަޅު ވާހަކައެކޭ މި ބުނީ ގައުމަށް އޭގެ ސަބަބުން ރަނގަޅު އަސަރުތަކެއް ކުރާ ވާހަކަ. ދެން މި އަންނަނީ ގައުމަށް އޭގެ ސަބަބުން ނުރަނގަޅު އަސަރުތަކެއް ކުރާ ވާހަކަ. އެހެންވީމަ، ދެކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނެއް ވިޔަސް، މި ބާވަތުގެ މަޒުމޫނުގަ މިކަހަލަ ސުރުޚީއެއްގަ ނިންމާއިރު އަހަރެމެންނަށް ބުރަވާން ޖެހޭނީ ކޮން ވާހަކަޔަކަށް؟ ރަނގަޅު ކޮޅަށް. ރަނގަޅު އަސަރުތަކުގެ ވާހަކަ. އެއީވެސް މި ބާވަތުގެ މަޒުމޫނު ނިންމާ ގޮތެއް. އެހެންވީމަ، ކަނޑައެޅިގެން ނުރަނގަޅު ކަންތައްތައް ހުރިއްޔާ އެކޮޅަށް ބުރަވާކަށް ނުޖެހޭނެ. ބުރަވާން ނުވެސް ޖެހޭނެ. އެކަމަކު މި ބާވަތުގެ ސުރުޚީތަކުގަ އަހަރެމެންނަށް ގޮތެއް ނިންމިދާނެ. އެވެސް މި ބާވަތުގެ މަޒުމޫނުތަކުގަ ހުންނަ ސިފައެއް. އެހެންވީމަ، އަދިވެސް މި ހަނދާންކޮށްލަދޭން ޖެހޭ ކަމަކީ، މަޒުމޫނު އަބަދުވެސް ލިޔާއިރުގަ ފުރަތަމަ، އެންމެ ފުރަތަމަ މަޒުމޫނު ލިޔަން ފަށާއިރުގަ ކޮންމެ ކުއްޖަކު ވެސް ފަރިތަކުރަން ވެގެން މަޒުމޫނުތައް ލިޔަމުންދާއިރުގަ އަބަދުވެސް އޭގަ އޮންނަ ގަވާއިދުން ކަންތައް ކުރައްޗޭ. ފުރަތަމަ ކަމަކަށް އޮންނަނީ ކޮންކަމެއް؟ ޕޮއިންޓުތައް ނޯޓު ކުރުން ދޯ؟ ސުރުޚީއަށް ކަނޑައަޅާ ޕޮއިންޓުތައް ނޯޓު ކުރުން. ދެން އެއަށްފަހު ކުރަނީ ކީއް؟ މަޒުމޫނުގަ ގެންނާނީ ކޮން ޕޮއިންޓުތަކެއްތޯ؟ މިހާރު އަހަރެމެން ހަތަރު ނުކުތާއެއްތާ ގެންނާނީ ހަތަރު ޕެރެގްރާފް ލިޔަންޏާ. ހަމަ ކޮންމެ ފަހަރަކު ވެސް ހަމަ އެ ސްޓެޕް ބައި ސްޓެޕޭ ބުނާ ގޮތަށް ހަމަ ފިޔަވަޅަކަށް ފަހު ފިޔަވަޅެއް އަޅަމުން ދާނީ. އޭރުން ހަމަ ރަނގަޅު މަސައްކަތެއް، ތިކުދިންނަށް ފައިދާހުރި މަސައްކަތެއް ކުރެވޭނެ. ދެން އަދި ވަރަށް މުހިއްމު ކަމެއް އެއީ، ފުރަތަމަ ލިޔެލާފަ ބަލާލަން ވާނެ ޑްރާފްޓެއްގެ ގޮތުގަ އެ ލިޔެވުނު އެއްޗެއް. އެންމެ ފުރަތަމަ ލިޔާ އެއްޗެއް އަހަރުމެން މިހެން ލިޔެލިޔެފަ ޕްރިންޓަށް ވެސް މީހުން ނުދޭ ދޯ ފުރަތަމަ ލިޔާ އެއްޗެއް. ރަނގަޅަށް ކުށްފިލުވާލާ، އޭގަ ކުށެއް އޮތްތޯ ބަލާލާ ހަދާފަ ކުށް ކަނޑާފަ ދެނީ. އެހެންވީމަ އަހަރެމެން ވެސް މަޒުމޫނެއް އެއްޗެއް ލިޔަންޏާ، މިކަހަލަ ދިގު ލިޔުމެއް ލިޔަންޏާ ވާނެ ކުށް ކަނޑާލަން. ދެން ދެވަނަ ފަހަރު އެ ކުށްތައް ކަނޑާފަ ލިޔެލީމަ ވަރަށް ފަސޭހަވާނެ، ލޮލަށް ފަސޭހަވާނެ، ދުލަށް ފަސޭހަވާނެ، ވިސްނުމަށް ބަލަން ވެސް ފަސޭހަވާނެ. އެ ހުރިހާ ކަމަކަށް ފަސޭހަވާނެ. ދެން އަމިއްލަ ނަފްސަށް ޔަގީންކަން އޮންނާނެ ރަނގަޅު މަސައްކަތެއް ކުރެވިއްޖެޔޭ. އެހެންވީމަ އެގޮތަށް ހުރިހާ ކުދިން ވެސް އަމަލު ކުރަންވާނެ. ކޮބާ މިއަދުގެ ފިލާވަޅު ދެން ޚުލާސާ ކޮށްލަ ދޭންވީނު؟ ކޮންމެސް އެއްކުއްޖަކު ކިޔާލަދީބަ މިއަދު މިގެންދިޔަ ބައިތައް. މިއަދު ގެންދިޔަ ދެކޮޅަށް ލިޔާ ލިޔުން ނުވަތަ ޑިސްކާސިވް ލިޔުން. ޑިސްކާސިވް ލިޔުމެއްގަ ހުންނަން ވާނެ މިސާލަކަށް އެ ސުރުހީއެއްގެ ނޫނީ އެ މައްސަލައެއްގެ ދެކޮޅު. އެއީ ފައިދާއާ ގެއްލުން ވެއްޖެ ފައިދާ ދެން އެ ގެއްލުން ކިޔާދޭން ވާނެ. ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމުގެ ފުރަތަމަ ދެ ޕެރެގްރާފްގަ މައުޟޫޢާ އެއްކޮޅަށް ވާހަކަ ދައްކާނީ. ދެން ފަހު ދެ ޕެރެގްރާފްގަ ވާހަކަ ދައްކާނީ މައުޟޫޢާ ދެކޮޅަށް. ދެން ކޮންކަމެއް؟ މަޒުމޫންގެ ނިމުން ގެންނައިރު ފުރަތަމަ ތީސިސް ޖުމްލަ އަލުން ރީފްރޭޒް ކޮށްލާނީ. ދެން މައިގަނޑުގަ އޮންނަ މަޒުމޫންގެ ސުރުހީއާ އެއްކޮޅަށް ލިޔާ ދެ ޕޮއިންޓް އެއް ޖުމްލައަކަށް ހުލާސާ ކޮށްލާނީ. ދެން މައުޟޫޢާ ދެކޮޅަށް އޮންނަ ދެ ޕޮއިންޓް ވެސް އެއް ޖުމްލައަކަށް ހުލާސާ ކޮށްލާނީ. ދެން ދެކޮޅު ވެސް އޮންނަ ގޮތަށް އަލުން ބުނެދޭނީ. އެހެންވީމަ ޑިސްކާސިވް އެސޭ ނޫނީ ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުން އަހަރުމެންނަށް މިއަދުގެ ފިލާވަޅުން މިއޮތީ ވަރަށް ރަނގަޅަށް ހާމަވެގެން ގޮސްފަ. ތިކުދިންނެކޭ އެއްގޮތަށް އަޑުއަހަން ތިބި ކުދިން ވެސް ހަމަ މީގެ ބޭނުންކޮށްގެން އަދި މި ސުރުޚީއަށް ލިޔެލިޔަސް މައްސަލައެއް ނެތް، މަޒުމޫނެއްގެ މައިގަނޑު ޕެރެގްރާފްތައް ހަމަ ލިޔެލާފަ އެކުދިންގެ ޓީޗަރުންނަށް ދައްކާ މަޝްވަރާކޮށްލަންވީ. އެހެންވީމަ މިއަދުގެ ފިލާވަޅުން ވެސް ތިޔަކުދިންނަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް ލިބިއްޖެ ކަމަށް އުއްމީދު ކުރަމުން މިސްއާ ޓީމް ތިކުދިންނާ ވަކިވެލާނަން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މިއަދުގެ ޕްރޮގްރާމްގަ މުދައްރިސެއް ނަންގަވާ ދެއްވި ފިލާވަޅަކީ ދެކޮޅަށް ވާހަކަ ދައްކާ މަޒްމޫން. ކުލާހުގަ ފިލާވަޅު ނަންގަވާ ދެއްވީ މުދައްރިސް ނާހިދާ މުޙައްމަދު. ކުލާހުގަ ބައިވެރިވި ދަރިވަރުންނަކީ އަޙްމަދު ފަޒީލް ފަތުޙުﷲ، އައިޝަތު ހަނާން އަދި ޢަބްދުﷲ އަޒްހަމް އަޙްމަދު ސަޢީދު. ޕްރޮގްރާމް އުފައްދާ މި ހުށަހެޅީ އަޅުގަނޑު އަސްމާ މޫސާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.